พ่อแม่พี่น้อง มื้อนี้พามาเลาะเบิ่งสวนครับผม สวนยางครับผม ฝนตกแฮงแน่ บ่ได้เลาะเบิ่งสวนนะครับ ขี้ยางครับ โอ้ย เบิ่งสวนมันครับ ข้างๆ จะเป็นสวนมันครับ 4 ไร่ นี่ครับ มันโป่งหัวขึ้นเป็นทางน้ำครับ นี่ครับ สวนยางครับผม ถ้ามาเลาะเบิ่งสวนยาง เพื่อได้เพาะเห็ดเพาะหยังครับผม นี่ครับ สวนยางของแดนอีสานแชนแนล นี่นะครับ บ่หลายก็พอได้ค่าน้ำค่าไฟอยู่ครับ นี่ครับ สวนยาง ช่วงฝนตกครับ บ่ได้กรีดมา 3-4 มื้อแล้วครับ ฝนตก นี่ครับ ราคาก็อยู่ที่ 20 กว่าครับ 21 22 สูงสุด ป่ามันครับผม ป่าย่างเล่นครับพี่น้อง ไฮ่นี่ฮกอีหลีครับ ก็ได้เพาะเห็ดเพาะหยังครับผม นี่ครับ นี่ก็ของคนอื่นครับ ย่างมาข้างแดน โคตรฮกเลยครับผม สวัสดีพี่น้อง มื้อนี้ครับ พามาเบิ่งป่ามันและป่ายาง มาเลาะเบิ่ง อย่าลืมกดไลค์กดแชร์ให้ผมด้วยครับเด้อ แต่ก่อนหม่องนี้เห็ดสิออกครับ แถบนี้แหละครับ เห็ดออก แต่ก็บ่ทันได้พ้อจักดอกเลย ไปต่อเฮา มาขวางน้ำไว้ นี่ครับ เป็นต้นข้างแดนครับผม มาเลาะเบิ่งเห็ดนำ เผื่อเห็ดออกครับ นี่ครับ บ่ได้เลยครับ น้ำเหี่ยเบิด บ่พ้อเห็ด แซงเห็ดบ่ออกแล้ว รอฝนตัวนี้ มีแต่น้ำล้วนๆ น้ำฝน ก็ฝากช่องผมด้วยครับเด้อ ช่วยกันเบิ่ง ช่วยกันแลนะครับ เพื่อให้ผมได้ผ่านกฎนะครับ ผมบ่ทันได้ผ่านกฎของเขาอยู่ครับ ลืมกดไลค์กดแชร์ผมหน่อยเด้อพี่น้องเอ้ย สวัสดีครับ